아우. 먹을 만한 게 없냐? 내가 허리가 아파가지고. 뭐 먹을 거야? 아이고 안 있어요. 뭐 파는가? 아 종류별로 있어. 게장 좋다. 별거 아닌 것 같은데도. 네? 다 맛있네. 맞다. 그게 옛날에 이렇게 되면 20대 아가씨들이 막 높은 걸 쏟아져 나왔어. 지금 있잖아. 자동화 됐잖아. 싸는 거잖아 거기가. 그래. 여기 너무 뜯는 거. 많이 먹고 이제 가서 이제 실전을 해야지. 옛날에. 거기 내 의견 때 무슨 말이 잘 있었잖아. 아유 아가씨가 엄청 많이 많았어. 가 이거 먹을 거야? 와. 기가 막히는구만. 예? 그거 저 있는데? 형! 핀포인트! 아! 맨날 뭘 놓고 가. 응. 어이씨. 지켜야 됩니다. 자기 지켜야 된다. 새로운 신입을 하나 그렇지. 어이씨.